চারিদিকে শরণ্যে ত্র্যম্বকে গৌরী নারায়ণী নমস্তুতে। ওং গঙ্গেশ্বং যমুনেশ্বং গদাবরী জং সরস্বতী নর্মদে সিন্ধু কাবেরী জলসনদী কুরুক্ষেত্রে গয়া গঙ্গা প্রভাসে পুণ্যং ঋতানি কালে ভবন্তি। সর্বমঙ্গল শিবে সর্বাসাদিকে শরণ্যে ত্র্যম্বকে গৌরী নারায়ণী নমস্তুতে। আসনং নমঃ পাদাসনং নমঃ পাদ্যং নমঃ হরিগুঞ্জং চন্দন সপ্তার্থে সমর্পয়ামি নমো নমঃ। সর্বমঙ্গল শিবে নারায়ণ নমস্তুতে। ওং গঙ্গেশ্বং যমুনেশ্বং গদাবরী চং সরস্বতী নর্মদে সিন্ধু কাবেরী জলসনদী কুরুক্ষেত্রে গয়া গঙ্গা প্রভাসে পুণ্যং তীর্থানি তানি কালে বন্ধু হস্ত প্রক্ষালনায় নমঃ। চন্দনং বন্দিতং নিত্যং পাবনাসনং আপদে হরতি নিত্যং লক্ষ্মী বর্ষন্তি সর্বদা। ওং গন্ধধোরং দ্রাদুরিশং নিত্য প্রশ্নাং করিশ্রুণীশ্বরী সর্বভূতানি স্বামী গন্ধ কর শুদ্ধ তৎপরজাত করো গন্ধ গর্ভয়ু মন্ত্রেণ নার্ঘ্য ঘর্ষণায় নমঃ। হস্ত প্রক্ষালনায় নমঃ। হস্ত প্রক্ষালন বিরাজতি পুরুষজাত্মনাথ। ওং শ্রী বিষ্ণবে নমঃ। শ্রী বিষ্ণবে নমঃ। শ্রী বিষ্ণু পাপং পাপকর্ম সম্ভবং ত্রাইমা পুনকাত্ম সর্ব পাপং হর পবিত্র পবিত্রবাং সর্বাবস্তুগত বিবা যস্মরি পুনর্গাত্ম সবা শ্রী বিষ্ণবে পুনর্গাখ্যানম। শ্রী বিষ্ণবে পুনর্গাখ্যানম। শ্রী বিষ্ণু তৃণবিন্দু শ্রী গায়ত্রী ছন্দ ভদ্রভবত নাম বটুদেব নমস্তুতে। ওং শ্রী হিং ক্রিং ব্রহ্মা বিষ্ণু মহেশ্বর পঞ্চবতা ব্রহ্মা বিষ্ণু মহেশ্বর পঞ্চবতার্থে বটু গ্রহণে দেবতা শ্রী কুসুমশ্যাম পদ্মাসিত কদম্ব মালিন কৃষ্ণ ধ্যায়তম নাস্তি দুর্গতি। বিষ্ণু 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 শুক্লাম্বরধর বিষ্ণু শশিবর্ণ চতুর্ভুজং প্রসন্ন বদন্তে ভার্জনম যত্র যায়িত্র যামি শঙ্খ চক্রদাপাণি দ্বারিকা নীলয় চতক বিন্দং পুনরিকাক্ষ রক্ষমাশ্রং তদ্দেহ বিশিষ্ট ভারতী ভূপৃষ্ঠস্থানে বশিষ্ঠং গ্রহ জগ লগ্ন স্ন পুণ্যাতুঙ্গেশ্বজং নিশ্চয় গঙ্গাদাবরী চ সরস্বতী নর্মদে কাবেরী জলসনদী কুরুক্ষেত্রে গয়া গঙ্গা প্রভাসে পূর্ণ তীর্থানি তানি কালে উন্তে পঞ্চনদ্ধং সরস্বতীমপি হন্তি সসরত সরস্বতী পঞ্চদা সদস্যতাসनं নমঃ পাদাসनं নমঃ পাদ্যং নমঃ অর্ঘ্যং নমঃ গন্ধং নমঃ চন্দন পুষ্পার্থে সমর্পণ বিষ্ণু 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 অধ্যः বিশিষ্ট ভারতস্থানে বশিষ্ঠং গ্রহ স্ন পুণ্যার্থমার্গেশ্বর মাস্তবং পুষ্পা নক্ষত্রে কর্কট চন্দ্র রাশতা স্থানে বশিষ্ঠং গ্রহ জগ লগ্ন স্ন পুণ্যাহিম পুণ্যাহিম নাগেশ্বর নাম তস্য স্বাত্মনং পরমাত্মনং সপিতৃপুরুষায় পিতার্থে শ্রাদ্ধ দিবস বিধাতে সংকল্পম দামাদ সংকল্প সংকল্প ফলসিত সন্ত বিষ্ণু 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 অধ্যः বিশিষ্ট ভারত স্থানে বশিষ্ঠং গ্রহ যোগ লগ্ন কৃষ্ণ পুণ্যাহিম নাগেশ্বর নাম দশসং তস্যং ପିତା ବାପାଙ୍କ ନାଁ ତ୍ରିଲୋଚନ ନାମ ଦେଶସିଂ ତସ୍ୟଂ ପିତା ପ୍ରପିତା ତାଙ୍କ ବାପା ନାଁ ପଞ୍ଚାନନ ନାମ ଦେଶସିଂ ତସ୍ୟଂ ପିତା ପ୍ରପିତା ପ୍ରପିତାମହ ତାଙ୍କ ବାପା ନାଁ ବୈଦ୍ୟ ନାମ ଦେଶସିଂ ତସ୍ୟଂ ପିତୃପୁରୁଷାୟ ପିତାର୍ଥେ ଚନ୍ଦନଦାନ ସମର୍ପୟାମି ନମୋ ନମଃ। ତସ୍ମାକଂ ବ୍ରତ ବିଷ୍ଣୁ ବିଷ୍ଣୁ ଅଧ୍ୟ ବିଶିଷ୍ଟ ଭାଷିତସ୍ଥାନେ ବଶିଷ୍ଠଂ ସ୍ନ ପୁଣ୍ୟାହିଂ ପୁଣ୍ୟତ ପୁଣ୍ୟାହିଂ ପୌନତ କୁସୁମ ଶ୍ୟାମଂ ପଦ୍ମାସିତ କଦମ୍ବ ମାଳିନ କୃଷ୍ଣଂ ଧ୍ୟାୟତୁଂ ସ୍ନେହ ଆତ୍ମନଂ ପରମାତ୍ମନଂ ତେଷଂ ସବସ୍ଥାଇ ସମର୍ପୟାମି ସ୍ମାକଂ ବ୍ରତ ଭବ ତସ୍ୟଂ ନାଗେଶ୍ୱର ନାମ ତସ୍ୟଂ ତସ୍ୟଂ ପ୍ରମାତା ଯୋଉ ମାଙ୍କ ମା ରାଧା ନାମ ଦେଶସିଂ ତସ୍ୟଂ ଆତ୍ମନଂ ପରମାତ୍ମନଂ ଆତ୍ମମାତା ପ୍ରମାତା ମହ ତାଙ୍କ ମା ନା ଆଶ୍ବିନ ନାମ ଦେଶସିଂ ତସ୍ୟଂ ଏଷ ମାତ୍ର ବାୟୁ ମାତ୍ର ପୁରୁଷ ପିତା ସେ ଆତ୍ମ ପରମାତ୍ମନ ପିତାର୍ଥେ ଶ୍ରଦ୍ଧାୟ ଦ୍ୱିଜ ସଂକଳ୍ପಂ ସ ବିଷ୍ଣୁ ଧ୍ୟାୟୁ ଧ୍ୟାୟତମ ନାସ୍ତି ଦୁର୍ଗତି ଦର୍ଯ୍ୟାଗতুରಂ ଦୈବಂ ତତସ୍ମ ସଂକଳ୍ପ ବଳସତନ୍ତୁ ଶ୍ରାଦ୍ଧାୟ ପିତାର୍ଥେ ଉପବାସ ଦାୟିତ୍ୱ ବ୍ରହ୍ମଣେନ ସହିତଂ ପୂଜ୍ୟ ପୂଜ୍ୟ ଦକ୍ଷିଣାଦ ସଂକଳ୍ପଂ ଉତ୍ସର୍ଗକୃତଂ ଏଷଃ ଆତ୍ମନ ପିତୃପୁରୁଷାୟ ପିତାର୍ଥ ଉତ୍ସର୍ଗକୃତ କରମ୍ୟହಂ ୟ ମେ ସନ୍ତୁଷ୍ଟ ଭବ ସ୍ମାକଂ ମୃଦୁ ଭବ ଲଜ୍ଜାଗତୁ ଦୁରଂ ଦୈବଂ ତଦସ୍ମ ସଂକଳ୍ପ ଫଳସିତ ସମଙ୍ଗଳଂ ଭଗବାନ ବିଷ୍ଣୁ ମଙ୍ଗଳଂ ଗୁରୁଧ୍ୱଜ ମଙ୍ଗଳଂ ପୁନରିକାକ୍ଷ ମଙ୍ଗଳ ମଧୁସୂଦନ ମାଧବ ମାଧବାକ୍ୟ ମାଧବ ସ୍ମୃତି ସାଧବାନିତ୍ୟଂ ସର୍ବକାର୍ଯ୍ୟ ସମାଧବ ସଂକଳ୍ପ ଫଳସିତ ସନ୍ତୁ ଏଷଃ ପିତୃପୁରୁଷାୟ ପିତାର୍ଥେ ଶ୍ରାଦ୍ଧାୟ ବିଶ୍ୱଦେବାୟ ସଂକଳ୍ପಂ ଫଳସିଦ୍ଧ ସନ୍ତୁ ୟେ ମେ ସନ୍ତୁଷ୍ଟ ସ୍ମାକଂ ମୃଦୁ ଭବ। ଜଳଟି ଗୋଟେ ଠିକ। ନମୋ ନାରାୟଣ ବିଦ୍ମି ବାସୁଦେବାୟ ଧୀମହି ତନ୍ନ ବିଷ୍ଣୁ ପ୍ରଚୋଦୟାତ୍। ଏଷ ବିଶ୍ୱଦେବାୟ ପିତାର୍ଥୀ ସଂକଳ୍ପଂ ଫଳସିଦ୍ଧ ସନ୍ତୁ ୟ ମେ ସନ୍ତୁଷ୍ଟ ଅସ୍ମାକଂ ବରଦୋ ଭବ। ଆଉ ଦୁଇଥର ଜଳ ଦିଗୁଆ ପଛରେ ବାହାର କରିଦିଅ। ସର୍ବମଙ୍ଗଳ ମଙ୍ଗଳ ଶିବି ସର୍ବାସାଦିକେ ଶରଣ୍ୟ ତ୍ର୍ୟମ୍ବକେ ଗୌରୀ ନାରାୟଣୀ ନମୋସ୍ତୁତେ। ଅତ ଶ୍ରୀକୁସୁମଶ୍ୟାମଂ ପଦ୍ମାସ୍ତକତମ ମାଳି ତଳ ରଖ। ଅତ ଶ୍ରୀକୁସୁମଶ୍ୟାମଂ ପଦ୍ମାସ୍ତକତମ କୃଷ୍ଣଂ ଧ୍ୟାୟତମ ନାସ୍ତି ଯଜ୍ଞାଗତ ଦୁରಂ ଦୈବଂ ତଦସ୍ମ ସଂକଳ୍ପ ଫଳସିତ ସନ୍ତି ୟ ମେ ସନ୍ତୁଷ୍ଟ ସ୍ମାକଂ ବରଦୋ ଭବ। ପଛରେ ମଥାରେ ମାରିକି ଦିଅ ତାକୁ ସ୍ମରଣ କଲ ନା। ମଙ୍ଗଳଂ ନାରାୟଣ ଦିବ୍ୟ ନମସ୍ତୁତେ। ଏଷଃ ବିଶ୍ୱଦେବାୟ ପିତାର୍ଥେ ପିତୃପୁରୁଷାୟ ପିତାର୍ଥେ ଶ୍ରଦ୍ଧାୟ ସଦକ୍ଷିଣ ସଂକଳ୍ପ ଫଳସିତ ସନ୍ତୁ ୟ ମେ ସନ୍ତୁଷ୍ଟ ଅସ୍ମାକଂ ବରଦୋ ଭବ।